남편이 저를 보고 웃었습니다. 눈가에 주름이 깊게 패여 있었고 입꼬리는 옛날 그대로였어요. 그런데 그 웃음이 어쩐지 낯설었습니다. 마치 저를 처음 보는 사람처럼 조심스럽고 공손하게. 안녕하세요. 처음 뵙겠습니다. 그 아란의 첫마디에 제 가슴이 서늘해졌습니다. 이게 몇 번째인지 모를 그 사람의 첫 인사. 처음엔 저도 깜짝 놀라 말문이 막혔지만 이젠 그냥 익숙하게 조용히 고개를 끄덕입니다. 그리고 마음속으로 말하죠. 그래, 오늘도 처음부터 시작이구나. 남편은 3년 전 치매 판정을 받았습니다. 이름도 가족도 지난 시간도 하루하루 조금씩 잊어갑니다. 아침에 제가 누구냐고 묻던 사람이 오후엔 제게 밥은 먹었냐고 물어옵니다. 저녁 무렵엔 꼭 제게 청혼을 합니다. 실례지만 혹시 혼자세요? 전 요즘 혼자예요. 혹시 우리 같이 식사하실래요? 식당 의자에 앉아 반찬을 가만히 바라보던 남편이 저를 보며 말하던 날이었습니다. 낯설게 웃는 그 얼굴이 너무도 익숙하고 아픈 얼굴이라 저는 그 자리에서 젓가락을 내려놓고 말았죠. 혼자예요. 저도. 그렇게 말한 제 목소리가 조금 떨렸는지 남편은 다시 한번 조심스럽게 말했습니다. 그럼 우리 둘이 함께해도 괜찮지 않을까요? 그날 저녁 저는 병실복도로 나와 혼자 울었습니다. 그 아란의 기억엔 제가 없지만 그 마음속 어딘가엔 아직도 나라는 존재가 조용히 남아있는 건 아닐까. 그 생각에 울었습니다. 우리는 24세 처음 만났습니다. 기차역 앞 작은 분식집에서 김밥 한 줄을 나눠 먹던 봄날이었죠. 배경은 초라했지만 그날 내 마음속엔 꽃이 활짝 피었던 것 같아요. 김밥 좋아하시나 봐요. 내 혼자 먹기엔 좀 많은 것 같아서요. 그럼 반 나눠 드셔도 될까요? 그 사람은 그렇게 참 자연스럽게 제 인생에 들어왔습니다. 그날부터 우리는 늘 같이 밥을 먹었고, 같이 걷고, 같이 웃고, 그리고 같이 늙어갔습니다. 그런데 이제 두 사람은 저를 몰라봅니다. 같이 밥을 먹지만 그 밥이 처음 먹는 밥이 되어버렸고, 같이 걷지만 그 걸음엔 추억이 없습니다. 하지만 그 사람이 저를 바라보는 눈빛은 이상하리만큼 따뜻합니다. 마치 어딘가에서 오래 본 듯한 사람을 다시 만난 것처럼요. 오늘 아침 남편은 저를 향해 환히 웃었습니다. 오늘 무척 아름다우시네요. 어디선가 정말 뵌 적 있는 것 같은데. 저는 웃으며 대답했습니다. 글쎄요. 어쩌면 당신 꿈에서 봤을지도요. 그 말을 듣고 그 사람은 살며시 제 손을 잡았습니다. 그리고 말했죠. 꿈이라도 좋습니다. 이렇게 마주 앉아 있으니 참 편안하네요. 그 아래 저는 가슴 한가운데서부터 뜨거운 것이 밀려올라 그만 눈을 감고 말았습니다. 오늘도 남편은 저를 모릅니다. 하지만 저는 여전히 그 사람을 하루에도 몇 번씩 다시 사랑합니다. 당신은 기억 못하겠지만 난 아직도 기억해요. 당신이 내 손을 처음 잡던 그날 내 가슴이 얼마나 떨렸는지. 남편은 말없이 제 얼굴을 바라봅니다. 그 은빛은 부드럽지만 그 안엔 낯설미 가득합니다. 이젠 익숙해진 그 표정. 하지만 여전히 익숙해지지 않는 건 나를 기억하지 못하는 당신이에요. 우린 참 많이도 웃었죠. 겨울에 떡볶이 먹다 눈물 나도록 매워서 웃고 처사양고 집에 들어오던 날 서툴게 기저귀 갈다 서로에게 화냈다가 금세 미안하다고 안기던 일도 있었고요. 그때 당신은 우리 둘이 진짜 가족이 됐구나. 하며 참 행복해했어요. 우리 연애는 오래지 않았지만 그 짧은 시간 속에 서로를 꽉 채웠죠. 당신은 군 제대하고 복학하던 해, 나는 간호학과 졸업 앞둔 시기였고 주말마다 종로 찻집에서 만나 꿈 얘기하고 결혼 얘기하고 아이 이름까지 정했었잖아요. 딸이면 수진이, 아들이면 하준이. 그 이름들 우리를 얼마나 아꼈는지 몰라요. 그리고 결국 그 이름 그대로 우리 품에 안겼죠. 그들이 지금은 다 커서 자기 삶을 살고 있지만 내겐 여전히 당신과 함께 뛰어다니던 어린 것들이에요. 그런데 당신은 이제 그 아이들 얼굴조차 낯설어합니다. 아들 녀석이 찾아왔던 날 당신은 조용히 제게 물었죠. 저 친구는 누구지? 어디서 많이 본 얼굴인데. 나는 애써 웃으며 대답했어요. 우리 큰아들이에요. 하준이. 그 말에 당신은 어디선가 들은 듯한 이름이라며 고개를 끄덕였고 그날 밤 아이 몰래 혼자 울었습니다. 기억은 참 잔인해요. 남아있는 사람에게만 아픔을 남기니까요. 나는 모든 걸 기억하는데 당신은
하나하나 잊어가고 있으니까요. 그래도 대학 시절을 기억할 수 있어서 다행입니다. 우리의 신혼집, 좁은 전셋집 거실에 세탁기 하나 놓고 밤마다 손빨래하던 당신 모습, 손끝에 물집이 잡히던 날, 이 손 내가 평생 잡고 살게. 속삭이던 당신, 그 말 나는 아직도 잊지 않았어요. 지금도 당신은 가끔 그 말에 잔향을 흘리듯 제 손을 잡곤 하죠. 손이 참 따뜻하시네요. 이상하게 이 손 놓기 싫어요. 그 말 한마디에 나는 또 그 시절로 돌아갑니다. 기억은 잊혀져도 당신의 손끝엔 아직도 나와 함께한 시간이 살짝 묻어 있는 것 같아요. 그래서 나는 오늘도 처음부터 다시 당신과 사랑을 시작합니다. 당신이 잊어버리는 그 모든 날들을 내가 대신 기억하며 내가 대신 안아주며 당신 곁에 그렇게 남아있으려 합니다. 남편은 요즘 하루가 멀다 하고 저에게 청혼을 합니다. 혹시 결혼하셨나요? 아니시라면 저와 함께 해보시겠습니까? 그 말투는 꼭 첫 만남의 설렘을 품은 사람처럼 어딘가 수줍고 진지합니다. 그 말이 들릴 때마다 제 가슴은 참 이상하게도 슬픔과 웃음이 함께 밀려옵니다. 눈물이 고이면서도 자꾸만 웃게 됩니다. 우리 처음부터 다시 시작하는 거네요. 그렇게 저는 남편과 매일 사랑을 새로 시작합니다. 처음엔 이 모든 게 참 아프기만 했어요. 왜 나를 못 알아보는 거지? 이 사람 대체 나를 뭐로 알고 있는 걸까? 그런 생각에 밤마다 혼자 울곤 했죠. 그러다가 어느 날 문득 그런 생각이 들었습니다. 그래도 이 사람 나를 볼 때마다 다시 사랑에 빠지고 있구나. 기억은 잊어도 감정은 어디엔가 남아있나 봅니다. 그 감정이 다시 나를 향해 살짝 손을 내밀고 있는 거예요. 얼마 전엔 남편이 진지한 얼굴로 말했어요. 저기요. 그쪽을 볼 때마다 마음이 따뜻해집니다. 혹시 우리는 아닐까요? 그 말을 듣고 저는 대답했어요. 글쎄요. 그럴지도 모르죠. 당신은 저를 몇 번이나 반하게 하셨거든요. 남편은 웃으며 물었죠. 그럼 저와 결혼해 주시겠습니까? 그 순간 제 마음 깊은 곳에서 묵혀있던 무언가가 툭 하고 떨어졌습니다. 네, 저는 대답했습니다. 다시 태어나도 저는 또 당신을 사랑할 거예요. 그 말에 남편은 어느 때보다 환하게 웃었습니다. 그 웃음이 예전 결혼식 날 턱시도 입고 저를 기다리던 그 표정과 너무도 닮아 있었습니다. 그날 밤 남편은 제 손을 꼭 잡고 말했습니다. 사실은요, 어디서 본 적 있는 얼굴이에요. 꿈속에서 봤던 것 같아요. 참 따뜻한 꿈이었어요. 그 꿈속에서도 당신이 웃고 있었어요. 저는 아무 말도 하지 못했습니다. 그저 고개를 끄덕이며 남편의 손등을 천천히 쓰다듬었습니다. 이젠 알겠어요. 기억은 머릿속에 남는 게 아니라 마음속에 남는다는 거려. 당신은 나를 잊었지만 마음은 기억하고 있어요. 이름도 얼굴도 지워져 가지만 당신의 마음은 매일 나에게 사랑한다고 말해줍니다. 나는 그 사랑을 지키기 위해 오늘도 아침마다 처음 만나는 얼굴로 당신 앞에 섭니다. 안녕하세요. 오늘도 나를 사랑해줘서 고맙습니다. 여긴 어디예요? 저기요, 누구세요? 집에 가고 싶어요. 우리 엄마가 기다리실 거예요. 그날 새벽 남편은 병실 문 앞에서 울고 있었습니다. 밤새 낯선 얼굴이 쏟아져 들어오는 꿈을 꾸었는지 아침이 밝기도 전에 자신이 어디에 있는지도 몰라 벽을 짚으며 돌아다니다 결혼문 앞에 주저앉아 울고 말았죠. 나는 조용히 다가가 그 사람의 손을 잡았습니다. 괜찮아요. 당신 여기 있어요. 나랑 같이 있어요. 당신은 지금 잘 있는 거예요. 그 사람은 고개를 들어 저를 바라보았어요. 두 눈은 눈물로 가득했고 입술은 떨리고 있었습니다. 엄마 아니시죠? 그런데 이상하게 마음이 조금 편해져요. 그 말에 나는 웃지도 울지도 못하고 그저 고개만 끄덕였습니다. 하루하루가 이별입니다. 어제는 기억하던 이름을 오늘은 잊어버리고 조금 전까지만 해도 저를 알아보던 사람이 잠깐 눈을 돌렸다 다시 보면 모른다는 표정을 짓습니다. 이 사람의 하루는 새로 시작하고 새로 잊고 새로 무너집니다. 그런데 그 모든 걸 지켜보는 제 마음은 오히려 더 깊어져만 갑니다. 우리는 이별을 준비하는 법을 서로 다르게 배워왔나 봅니다. 당신은 천천히 떠나고 있고 나는 그 자리에 꿋꿋이 서 있으려 합니다.
어쩌면 사랑이란 건 붙잡는 것이 아니라 기억 속에서 천천히 흘려보내는 일이 아닐까. 요즘은 그런 생각을 자주 합니다. 가끔은 지치기도 해요. 같은 말을 수없이 반복해야 하고 한밤중에 잠결에 일어나 이불 어디 있냐며 울먹이는 당신을 달래며 나도 같이 눈물 삼켜야 하니까요. 하지만 그래도 나는 놓지 않기로 했습니다. 이 사람, 내가 사랑했던 그 사람, 기억은 없을지 몰라도 내가 잊지 않는다면 우리는 아직 함께인 거잖아요. 어느 날 남편은 갑자기 제게 이런 말을 했습니다. 제가 어쩐지 당신을 슬프게 만들고 있는 것 같아요. 왜 그런 기분이 드는지 모르겠지만 마음이 아파요. 그 말이 어쩌면 그 사람의 마지막 진심이었을지도 모릅니다. 그날 이후 남편은 더 이상 제 이름을 부르지 못했습니다. 하지만 제 손을 잡는 힘만큼은 오히려 더 단단해졌어요. 손끝으로 전해오는 그 사람의 감정, 그게 아직 남아있다는 것만으로도 나는 충분합니다. 당신이 이 세상을 잊어도 나는 당신을 잊지 않을 거예요. 오늘도 당신 곁에 앉아 작은 책을 한 장 넘기며 당신이 기억하지 못하는 이야기들을 다시 들려주고 있습니다. 우리 아이들 이름, 당신이 좋아하던 노래, 신혼여행 가서 길 잃었던 이야기, 그리고 당신이 내게 처음 청혼하던 그날의 표정까지도. 요즘은 남편이 말을 잘하지 않습니다. 짧은 인사도, 농담도, 청혼도 이젠 잘 나오지 않아요. 가끔은 눈을 감은 채 하염없이 창밖을 바라봅니다. 그 창밖엔 햇살이 비추고 바람이 살짝 스치며 커튼을 흔들죠. 그럴 때면 나는 그 사람 곁에 앉아 조용히 손을 잡습니다. 그 손이 예전보다 훨씬 마르고 작아졌어요. 한때는 나를 끌어안고 아이를 안아올리고 삶을 함께 걸어온 든든한 손이었는데 이젠 내 손에 가볍게 기대어 있을 뿐입니다. 하지만 그 손은 아직도 내 손을 찾습니다. 어느 날 그 사람이 눈을 감은 채 이렇게 말했습니다. 당신이군요. 어쩐지 마음이 편안하더라니. 그 순간 나는 다시 울었습니다. 그 말 한마디에 30년의 기억이 다시 한꺼번에 가슴으로 밀려왔습니다. 그 사람은 더 이상 내 이름을 부르지 못합니다. 내가 아내라는 사실도 모릅니다. 하지만 내가 그의 삶에 오래 머문 사람이라는 건 몸과 마음으로 기억하고 있는 것 같습니다. 기억은 사라졌지만 사랑은 남아있었습니다. 우리 함께한 삶의 흔적, 함께 웃고, 함께 울고, 함께 늙어간 세월이 그 사람의 손끝에, 눈가에, 그리고 가슴 속에 작게라도 남아있었던 겁니다. 그리고 나는 그걸로 충분했습니다. 요즘은 하루하루가 고요한 작별처럼 느껴집니다. 어쩌면 이 사람이 언젠가는 내 얼굴조차 전혀 낯설어 할 수도 있겠죠. 아니, 그조차도 있고 눈만 감고 누워있을 수도 있겠죠. 그래도 괜찮습니다. 그 사람은 내 청춘의 전부였고 내 인생의 동반자였고 내게 사랑이라는 단어를 가르쳐준 사람이었으니까요. 그 사람이 나를 잊더라도 나는 그를 기억할 수 있고 그 곁에 남아있을 수 있다는 것만으로도 나는 참 다행이라고 생각합니다. 이제는 청혼도 대화도 없지만 매일 아침 나는 그 사람의 얼굴을 들여다봅니다. 그리고 마음속으로 말하죠. 오늘도 함께 있어줘서 고마워요. 내가 마지막까지 당신의 가장 가까운 사람이 되어줄게요. 오늘도 끝까지 함께 해주셔서 감사합니다. 재미있게 보셨다면 구독과 좋아요 꼭 부탁드립니다. 여러분의 응원이 더 좋은 이야기를 만드는 힘이 됩니다. 저는 또 따뜻한 이야기로 찾아올게요. 감사합니다.